สำหรับคนตี้หมดก๋ำลังใจ๋ ก็จะฮู้สึกหมดแฮง หมดความหวัง หมดความพยายาม บ่อยากตี้จะทำอะหยังต่อไป บ่อยากทำความดี เหมือนรถตี้น้ำมันหมด จะแล่นต่อไป จะวิ่งต่อไปก็บ่ได้ แต่สำหรับผู้ตี้มีปัญญา ย่อมสามารถหื้อก๋ำลังใจ๋ตั๋วเองได้ บ่ต้องไปรอคอยก๋ำลังใจ๋จากใผ เพราะต้นแหล่งแห่งก๋ำลังใจ๋นั้นแฝงอยู่ในใจ๋ของเฮา ใจ๋จะมีพลัง จะมีความสุข จะมีอานุภาพ โดยเฉพาะเฮามีตี้ยึดเหนี่ยวจิตใจ๋ ในฐานะตี้เฮาเป๋นจาวพุทธ สิ่งตี้ยึดเหนี่ยวจิตใจ๋ของเฮาตี้ดีตี้สุด นั้นก็คือพระรัตนตรัย เฮาจะได้มีก๋ำลังใจ๋บ่มีตี้สิ้นสุด มีพระพุทธ พระธรรม พระสงฆ์ เฮามีก๋ำลังใจ๋ ถ้ามีนักเฮาก็แบ่งปั๋นหื้อกับคนอื่น เยียะหื้อคนรอบข้างมีก๋ำลังใจ๋ไปตวย ปฏิบัติตั๋วเองดุจดังโพธิสัตว์เจ้าตี้เปิ้นทำในก๋านก่อน ญาติโยมต้านสาธุชนตังหลาย ก๋านกระทำของเฮาทุกคนนั้นย่อมมีดี ย่อมมีบ่ดีสลับกั๋นไป ทั้งขาวและดำ ทั้งดีและชั่ว ขึ้นอยู่กับว่าเฮาจะเลือกทำสิ่งไหน ถ้าหากว่าเฮาไปทำกรรมอันใดไปแล้ว บ่ว่าจะเป๋นกรรมดีหรือว่ากรรมชั่ว กรรมนั้นอาจยังบ่หันผลทันที เหมือนน้ำนมตี้ก่ำลังรีดมาใหม่ๆ รสชาติก็ยังคงบ่มีก๋านเปลี่ยนแปลงอย่างใด แต่เมื่อเวลาผ่านไปรสชาติก็เปลี่ยนแปลงไป เหมือนเดียวกั๋นกับคนตี้ทำกรรมอันใดไว้ บ่เมินบ่นานย่อมได้รับผลของกรรมนั้น ต่างกั๋นเพียงแต่จะจ๊าหรือว่าโวยเต้าอั้น ศรัทธาญาติโยมต้านสาธุชน ต้านสาธุชนต้านตังหลาย ช่วงแรกแต่กี้ ได้อู้เถิงเรื่องพระสีวลี ในอดีตจาติเปิ้นได้ตาน ตานน้ำผึ้ง คนมาขอซื้อ นึ่งกหาปณะก็บ่ขาย ก็ถามไปถามมาว่าจะเอาไปเยียะจาใด เขาก็ว่าจะเอาไปตาน ก็เลยว่า เออ ก๋านตานนี่จ๋ำกัดเฉพาะจาวบ้านจาวเมืองนี้กา หรือว่าเปิดกว้างหื้อคนอื่นได้ตานตวย หมู่จาวบ้านก็ว่า เออ หื้อคนอื่นได้ตานตวย โอ้ เปิ้นก็ดีใจ๋ เลยได้เอาน้ำผึ้งมาฮ่วมตาน ต๋อนตี้เปิ้นตานนี่เปิ้นก็อธิษฐานใจ๋ญาติโยมว่า ขอหื้อมีลาภสักการะเกิดขึ้นในอนาคต เปิ้นก็มาเป๋นพระสีวลีนี่นะ เปิ้นก็เวียนจาติของเปิ้น ระหว่างมนุษยโลกกับเทวโลกเนี่ย มาจ๋นเถิงจาตินึ่งญาติโยมมาปฏิสนธิอยู่ในต๊องของพระนางสุปปวาสา พระนางสุปปวาสานี่เป๋นพระราชธิดาของพระเจ้ากรุงโกลิยะ โดยอำนาจตานบารมีตี้เปิ้นสั่งสมไว้ตั้งแต่อดีตจาติ บ่ากองเริ่มปฏิสนธิ เปิ้นก็ได้เครื่องบรรณาการนัก ใผๆ ก็เอามาหื้อ โอ้ ถือว่าเป๋นผู้ตี้มีลาภสักการะนัก เป๋นตี้เลื่องลือนะ จาวบ้านจาวเมืองใผจะทำนาอี้นะ ต้งนาใผผลผลิตบ่ดี ก็ขอบารมีของพระนาง ขนาดว่าเปิ้นอยู่ในต๊องนะ อยู่ในต๊องแม่นะ ต้งนาใผบ่ดีก็เอาเนาะ ก๋วย เอาตะกร้า เอาภาชนะตี้ใส่ข้าวน่ะ เอามาหื้อพระนางสุปวาสาได้จับได้ถือ เอาเข้าเจื๊อมาหื้อเปิ้นก๋ำ นี่เนาะ บ่ากองเอาไปหว่าน โอ้ ศรัทธาญาติโยม โอ้ เข้ากล้าออกงาม โดยอานุภาพของพระโอรสตี้อยู่ในพระครรภ์ เข้ากล้าออกรวงมา โอ้ เป๋นว่าเม็ดเต็มหมดอะ ศรัทธาญาติโยม เมื่อหว่านพันธุ์เข้าลงในนาหนึ่งไฮ่ โอ้ ได้เกินหลายเต้า ขนขึ้นไปหลองเข้า ก็ได้นักเหลือเก่า ศรัทธาญาติโยม จาวบ้านจาวเมืองต่างก็ขอร้องหื้อพระนางสุปวาสานี่ไปก๋ำตี้ประตู๋หลองเข้า ประตู๋หลองเข้า ไปก๋ำอยู่หั้นน่ะ ขนเข้าออกเต้าใดน่ะ บ่ฮู้จักหมดจักเสี้ยง ศรัทธาญาติโยม โอ้ อันเนี้ยคือบุญของเปิ้น ศรัทธาญาติโยมต้านสาธุชน ในสมัยนั้น องค์พระสัมมาสัมพุทธเจ้านี่ พระองค์ประทับอยู่ตี้ป่ากุฏฐิฐานวัน พระนางสุปวาสาก็ทรงมีพระครรภ์เมิน ตั้งต๊องเมิน 7 ปี๋ 7 เดือน 7 วันก็ยังประสูติเตื้อ ก็ โอ้ ตุ๊กขเวทนาแสนสาหัส ก็บ่ฮู้จะไปเปิ้งใผเนาะ พระนางก็ข่มตุ๊กขเวทนา ก็นึกเถิงคุณพระรัตนตรัยนี่ก่ะ เนาะ ก็คือว่านึกเถิงคุณของพระพุทธ พระธรรม พระสงฆ์ นะ พระผู้มีพระภาคเจ้าพระองค์ตรัสรู้เองโดยชอบ พระองค์ทรงแสดงธรรมเพื่อละความตุ๊กข์ สงฆ์สาวกของพระองค์นี่เป๋นผู้ปฏิบัติดีแล้ว ได้ปฏิบัติต๋ามพระผู้มีพระภาคเจ้าพระองค์นั้น เมื่อนึกเถิงคุณของพระพุทธ พระธรรม พระสงฆ์อย่างอี้ ตุ๊กขเวทนานั้นก็เบาบาง วันนึ่งพระนางปรึกษากับพระสวามีว่า โอ้ ถ้าว่าบ่คลอดออกมา บ่ประสูติออกมานี่คงจะต้องต๋ายแน่ เพราะว่าทรมานแต่เนิน ต๊องเถิง 7 ปี๋ 7 เดือนมาแล้ว โอ้ ถ้าบ่ประสูตินี่คงจะต๋ายนี่นะ ทรมาน ทีนี้ก็ใค่ทำบุญ ใค่ถวายตานขณะตี้ยังมีชีวิตอยู่ ขอหื้อพระสวามีเนี่ยไปกราบนิมนต์พระพุทธเจ้า หากพุทธเจ้าพระองค์ตรัสอย่างใดก็เอากำนั้นมาบอกหื้อเน่อ พระสวามีก็เสด็จไปเข้าเฝ้าพุทธเจ้า พุทธองค์ก็ถวายพระพรว่าขอหื้อพระนางสุปวาสาจุ่งมีความสุข หาโรคภัยอันใดบ่ได้ แล้วก็หื้อประสูติพระกุมารผู้ปราศจากโรคด้วยเถิด ทันทีตี้พุทธเจ้าตรัสหื้อปอน พระนางสุปวาสาก็มีความเกษมสำราญ บ่มีโรคาพยาธิ ประสูติพระโอรสออกมาโดยง่าย ง่ายเหมือนเปิ้นถอกน้ำลงกระบอกว่ะ ส่วนพระสวามีก็เมื่อได้ฟังพุทธฎีกาแล้วก็ถวายบังคมลา ยังบ่ตันเถิงพระราชมณเฑียรเตื้อ พระโอรสปอประสูติแล้ว บรรดาประยุรญาติตังหลายก็ปลาบปลื้มยินดีจ๋นน้ำต๋าไหล ส่วนพระสวามีก็มีความดำริว่า เออ พระดำรัสของพุทธเจ้านี่อัศจรรย์แต๊ลู ก็มาบอกมเหสี คือพระนางสุปวาสาได้ฟัง พระนางสุปวาสาฟังแล้วก็ปลาบปลื้มพระทัย บรรดาประยุรญาติก็ตั้งจื้อพระกุมารว่าสีวลี แปลว่า เป๋นผู้นำความเกษมสำราญมาสู่หมู่ญาติ หลังจากตี้ประสูติพระโอรสแล้ว พระนางก็ได้ถวายตานแด่พระสงฆ์ มีพระพุทธเจ้าเป๋นประธาน ตานเถิง 7 วัน ในวันตี้ 7 ของก๋านตาน พระนางสุปวาสาก็อุ้มพระสีวลีเนี่ย อุ้มพระกุมารเนี่ย เอาไปเข้าหาพุทธเจ้า ถ้ายังเป๋นบ้านเฮาก็คือเอาไปตานหื้อนะ บ้านเฮาจั้งมีหรอ ละอ่อนเกิดใหม่ๆ เดือน 2 เดือนเอาไปตานหื้อตุ๊ลุงนี่เนาะ อันนี้ก็เหมือนกั๋น พระนางสุปวาสาก็อุ้มเอาพระกุมาร เอาไปถวาย เอาไปตานหื้อพุทธเจ้า อันนี้เอาเป๋นลูกพระพุทธเจ้าเน่อนะ พระสารีบุตรก็ถามพระกุมารว่า สีวลี เธอยังปอจะทนได้ก่อ พระกุมารก็ตอบว่า โอ้ พระคุณเจ้า ผมจะมีความสุขได้อย่างใด อยู่ในต๊องเถิง7 ปี๋ก็เหมือนอยู่ในขุมหม้อนรกนะ พระนางสุปวาสาได้ฟังกำของพระโอรสอย่างอั้นแล้วก็ โอ้ ลูกของเฮาเกิด7 วัน ก็มาอู้กับพระสารีบุตรได้อย่างอี้เนาะ โอ้ ดีใจ๋ลูกเฮาอู้ได้ พุทธเจ้าพระองค์ทรงหันพระนางได้ฮับทุกขเวทนาก็เลยบอกว่า สุปวาสา เธอยังจะมีความปรารถนาลูกแถมอยู่กา พระนางก็กราบทูลว่า โอ้ ข้าแด่พระองค์ผู้เจริญ หม่อมฉัน ถ้าจะมี ก็ขอหื้อมีอย่างอี้แหมเจ็ดคนน่ะ ปรารถนาแถมอยู่อี้นะ อันนี้เป๋นหัวอกของแม่เนาะ จะเจ็บปวดแค่ไหนก็ยอมเปื้อลูก ศรัทธาญาติโยมท่านสาธุชนนะ วันเสาร์หน้าเฮาก้อยมาฟังกั๋นต่อ เรื่องราวเปิ้น ตี้เปิ้นจะต้องอยู่ในต๊องแม่เถิง7 ปี๋ 7 เดือนนี่ด้วยกรรมอะหยัง แต่ว่าวันนี้พอเวลาแล้วก็ปอสมควร เฮาจะหันว่ากฎแห่งก๋านกระทำ หรือว่ากฎแห่งกรรมเนี่ย เปิ้นก็จะทำหน้าตี้เป๋นผู้พิพากษา คอยตัดสินผลก๋านกระทำของทุกชีวิตตี้เที่ยงตรง บ่มีความเอนเอียง โดยเฮาบ่มีสิทธิ์ตี้จะอุทธรณ์หรือว่าฎีกา สรรพสิ่งต่างจะต้องก้มหน้าก้มต๋าฮับผลของก๋านกระทำของตั๋วเอง ชีวิตในปัจจุบันคือกระจกสะท้อนหื้อเฮาได้หันกรรมในอดีตตี้เฮาผิดพลาดไป ตี้ผิดพลาดนั้นก็เป๋นวิบากตี้ติดตั๋วมา ต้องตวยใจ๊กั๋น จ๋นเถิงภพจาติสุดท้าย ส่วนผลบุญนั้นก็จะตวยส่งผลมาเถิงภพจาติสุดท้ายเหมือนกั๋น บ่ว่าเฮาจะทำบุญหรือว่าทำบาป มีสิ่งนึ่งตี้เหมือนกั๋น ก็คือ หื้อผลเสมอเหมือนกั๋น ถ้าทำบาป บาปก็มีผล คือเป๋นความตุ๊กข์ความทรมาน ตึงโลกนี้โลกหน้า แต่ถ้าทำบุญก็ย่อมมีผล นั้นคือความสุขความสำเร็จในชีวิต ตึงปัจจุบันจาติแล้วก็สัมปรายภพ ฉะนั้นญาติโยมตังหลาย หื้อเฮาได้สั่งสมบุญกุศลคุณงามความดีไว้หื้อนัก หื้อเฮาตังหลายอย่าได้ประมาท กึ๊ดว่าบาปกรรมเพียงเล็กน้อย จะมาบ่เถิง เพราะเฮาประมาท บาปกรรมย่อมติดตั๋วเฮาตัน นะ ศรัทธาญาติโยม ยิ่งถ้าเฮาเข้าเถิงพระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์เป๋นตี้เปิ้ง เป๋นสรณะ เนาะ ก๋ำลังตี้เฮามีมันก็จะดีขึ้น เนาะ เหมือนหมาล่าเนื้อ เนาะ หมาล่าเนื้อ เนื้อในตี้นี้ก็หมายเถิงเป๋นกวาง เป๋นเก้งอย่างหมู่เนี่ย หมาป่า สุนัข หมาล่าเนื้อมันโลดล่นตวยตันเมื่อใดก็หมายเถิงชีวิตของเก้งกวางตั๋วนั้น แต่ถ้าว่าเก้งกวางตั๋วนั้นมีแฮง มีก๋ำลังปอ หมาหรือว่าสุนัขนี่มันก็ล่นตวยบ่ตันอะ อันนั้นเฮาจะเอาก๋ำลังอันใดนัก ถ้าเอาก๋ำลังบุญนักๆ ก็เพียรทำไป ญาติโยมอาศัยในพรรษานี้นะ อ้าว 099 8366 322 เนาะ ใผจะอู้จะจาก็ขอเจริญปอนโทรเข้ามา สนทนาถามปัญหา ใผจะอู้จะจาก็ขอเจริญปอน แจ้งผลก๋านฮับฟัง เหลือเวลาแถมน้อย ตะวาบ่ได้มา มาปะกั๋นบ่าเดี่ยวนี้ ทุกวันเสาร์วันอาทิตย์ เจริญปอน รายงานตั๋ว ครับ โทรจากไหน ครับ ทางโลกครับ อ๋อ อาจ๋ารย์กิตกะ อ๋อ พระอาจ๋ารย์กิต ฟังคลื่นไหน สถานีไหน พระอาจ๋ารย์กิต เสียงเบาไปนะครับ ชัดเจนนะ พระอาจ๋ารย์กิต เออ คลื่นคงบ่ดีเนาะ อาจ๋ารย์กิตอยู่เชียงดาว เจริญปอน กราบไหว้สาเจ้า ท่านพระครู เออ แม่แก้วหลอดฟ้า เจ้า เออ ฝนตกก่อ ฟังอยู่นะ เย็นดี ฝนตกก่อตางลำปาง วันนี้ตกเจ้า เออ มันตกอะ ว่าตกเจ้า นี่ก็หาตกยั้งบ่าเดี่ยวเนี่ย อ๋อ ตกตกยั้งยั้ง ยั้งยั้งตกตกวันค่ำเนี่ย ก็มาก็ตกยั้งตกยั้งนะ เออ น่ะ ยั้งมาสักเบิดสักเมื่อก็ตกมาแถมอย่า เจ้า ตากผ้า เนี่ย ตอนจุ่มเย็นน่ะ ตากผ้าได้หล่นเข้าหล่นออก เดี๋ยวก็ร้อน เดี๋ยวก็เอามาตากแถม เดี๋ยวก็แดดออก เอามาตากแถม ตากเดี๋ยวก็ฝนตกก็ร้อนแถมเนี่ย โจคดีเน่อ แม่แก้ว เจ้า หางานท่านหลวงพ่อ เจริญปอน ไหว้สาท่านพระครูครับ โทรจากตี้ไหนตังใด โอ้ วินสันขี้เหล็ก เออ สันขี้เหล็ก ชัดเจนเด้อ ชัดเจน 94.5 เนาะ เขาว่าฟังตี้ไหน ครับ ฝายหินกะ ครับ ฝายหินตี้ไหน ฟัง 104 กะ 104 แม่ขจารย์ครับ อ๋อ แม่ขจารย์เนาะ ครับ อยู่ดีมีสุข สันขี้เหล็ก 0998366322 อ้าว อยู่ตี้ไหน ขุนลาวเด้อ อ๋อ บ้านขุนลาว เจ้า นายกจ้ะ เออ หายไปเมินนี่ อัน ตั้งป้อละอ่อนต๋ายละ อ้ายแม่อยู่บ่ได้ละ มาอยู่ใก้ลูกสาว เดี๋ยวมันฮับคลื่นบ่ได้ อันนี้เป๋นตี้ไหนบ่ฮู้ ได้เปิดจับได้ยินเดี๋ยวนี้ แล้วลูกอยู่ไหนอะ อยู่บ้านเดียวกั๋นเนี่ย ขาดกั๋นคนห้าหกหลังคาเนี่ย เออ ก็ บ้านเก่า ต่อ มันได้อยู่อะนะ ต่อสายขึ้นกะ เจ้า ฟังนี่ 94.5 แม่ขจารย์โมเดิร์น กะ ก็มาอั้นก็ฟัง 104 ก็ได้เหรอ คนขุนลาวก็โทรมาเหรอ เจ้า แล้วเดี๋ยวนี้เป๋นตี้ไหนมั่ว แม่ไหลมาเจ้า เออ เอาหมายไว้หั้นน่ะ หมายไว้หั้นน่ะ เจ้า เออ หมายไว้หั้นน่ะเนอะ เจ้า เจ้า โจคดี แม่รถ บ้านขุนลาว เจ้า ขุนลาว เวียงป่าเป้า กับแม่ดอยนางแก้ว เจริญปอน โอ้ เจ้า เจ้า ไหว้สาเจ้าท่านพระครู โอ้ อะหยังฝนตกอะ โละ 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 เจ้า ฝนตก เออ กำลังตก กัดก้องเนี่ย เดี๋ยวนี้ตกอยู่ เจ้า ตก ดัง ขนาด ดังโพ่ โพ่ โพ่ เจ้า เจ้า ฟัง 104 กะ ฮะ วันนี้เปิ้นฮับแล้วนี่ เออ โมทนาเน่อ เจ้า สื่อสารคงได้ยินทีอะ ฝนตก แม่บุญ 0998366322 เจริญปอน ฟังอยู่เจ้า อยู่ตี้ไหน อยู่ 700 ปี๋เจ้า 700 ปี๋ โอ้ เจ้า ได้ยินชัดดีก่อฮะ ชัดเจนดีเจ้า วันนี้เจ้า ฝนตกก่อตังเวียงปุ้น มันมืดบ่ได้อะเจ้า บ่ตกอะเจ้า เออ ไปตกตังอันกาดก้อมปุ้นแต๊ โอ้เจ้า เออ ถามพระครูเจ้าจะถามว่าเจ้า ถามว่าใย แต่นั่งสมาธินี่บ่ได้ จะหยุดหายสั่นนะเจ้า เออ หายหยังก่อ มันหมุนมันสั่นนะเจ้า บ่ได้ โอ้ จะหยุดหมุนนะเจ้า อันนี้คือกำหนด อยากจะไปหาท่านพระครูนะ อยากไปปฏิบัติธรรมกับ เออ กับท่านพระครูอะเจ้า ต้องฝึกดีๆ เฮาต้องเปลี่ยนอิริยาบถกะ เดินจงกรมสลับไปเน่อ จะไป ถ้ายืนจงกรมก็ยังหมุนอยู่อะเจ้า อ๋อ ถ้ามันหมุน ต้องแก้ อันนี้เปิ้นฮ้องว่าเปิ้นเป๋นปีติอย่างนึ่งนะ ของโยมเนี่ย เจ้า เป๋นปีติ ต้อง อยากไปปฏิบัติธรรม ปฏิบัติกับท่านนะเจ้า ต้องก๋ำหนดเน่อนี่นะ พรรษานี่มีฮับบวชมีหยังก่อเจ้า โอ้ ก๋างพรรษานี่ยากหน้อย ถ้ามาปฏิบัติหมอกวันสองวันอย่างนี้ได้ก่ะ เจ้า สัก 3 วัน 5 วันอย่างเงี้ยเจ้า ของโยมนี่สั้นก่ะ เจ้า อุปเพ็งคาปีติอะก่ะ เนี่ย ฮู้สึกว่า เป๋นมานี่ 3 ปี๋แล้วเจ้า ลอยสั่นนี่นะ เจ้า ขนลุกขนปองอี้เนาะ เป๋นนะค่ะ เออ วันโอกาสหน้าจะอู้หื้อฟังเน่อ เนาะ เจ้า สาธุ โมทนา เจ้า เป๋นปีติ เจ้า โอ้ ต้องไปปฏิบัติเน่อ ครูบาอาจ๋ารย์เปิ้นจะแก้หื้อ ก็เฮาก็อยู่ใก้วัดลำเปิงหั้นโน้ ไปวัดลำเปิงหั้นก่ะ ใก้วัดลำเปิงหั้นแน่ เน่อ ไปวัดลำเปิงหั้น ใก้ดี เจริญปอน ต้องไปมีครูบาอาจ๋ารย์ ไหว้สาเจ้า จากตี้ไหน ได้คิวแล้วนะเจ้า โอ้ แม่จรูนกะ เห็นว่าบ่ได้คิวสักเตื้อ ต๋อนนี้ได้แล้วบ่เจ้า โอ้ วันนี้ตกวันค่ำแม่ โอ้ เจ้า นึกว่าตกตี้บ้านเด้อเจ้า แต่ว่าบ่ฮู้ไปตางใดหรอกเจ้า เปิ้นต้องก๋านอี้เนาะ จุ่มเย็นดีโท้ เจ้า ได้ เนี่ย ฝนแล้วก็จุ่มเย็นนะเจ้า จุ่มเย็นดีแม่ เจ้า ดีละเจ้า ขอบคุณเน่อ สาธุเจ้า ดีมีสุข แม่จรูน ป้อไพบูลย์ แม่จรูน ปกปิงเมือง เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจารย์ หลายดอยไปตางเหนือปู้นแล้ว แต่กี้อยู่ในเวียงเจียงใหม่ บ่าเดี่ยวนี้สดไปเวียงป่าเป้า เวียงป่าเป้าไอ้เนาะ เออ เออ ป้อบุญธรรม ครับผม ฟังชัดดีก่อ ชัดเจนดีครับ ยินดีเน่อ ครับ กราบไหว้สาครับ เวียงป่าเป้า ต่อไปตี้ไหน ลุ้น ลุ้นจากตี้ไหน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่แจ่มเจ้า ป่างิ้วแหละ เจ้า บ้านป่างิ้ว เจ้า ป่างิ้วฝนบ่ มีกะ เออ อันนี้ตกๆ ย่างๆ ย่างๆ ตกๆ เออ เจ้า ตกมาก็ย่างแถม เจ้า เนี่ย มันตกนี่หลายวันแล้ว เออ วันนั้นก็ไถ่เอาใส่ขวด เอาเจื้อมานะ แต่ว่าไปดอยนางแก้ว เอาใส่ขวดมาหน่อย เจ้า อันนี้เลยตกวันค่ำ เออ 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 โมทนาเน่อ เจ้า จากป่างิ้วแล้วจะไปตี้ไหนแถม เออ เจริญปอน กราบไหว้สาพระอาจารย์เจ้า เอ้า ก็บ่ไก๋ จากป่างิ้วก็มาสันทราย โอ้ โทรติด ติดบ่าเดี่ยวนี้นี่ เออ กดหลายครั้ง เออ สายนัก วันนี้เปิ้นฮับหลายสถานีก็บ่ฮู้ ตังเวียงก็ฮับ ฝายหินก็ฮับ ก็เลยคนโทรก็แน่นหนาหน่อย เจ้า แม่นละเจ้า แม่ไลเนาะ เจ้า โชคดีเน่อ แม่ไลเจ้า ครับ แม่ไลบ้านสันทราย เวียงป่าเป้า เจริญปอน ฮะ ผมครับ เออ โทรจากไหนก็ อ๋อ ฟัง 104 ครับ ฟังฝายหินครับ อ๋อ ฟังฝายหิน 104 โยมอยู่แถวไหน บางม่วงเนี่ย อ๋อ อาจารย์กิต ครับ อาจารย์กิตกะ ครับ ครับ พระอาจารย์กิต ตะกี้มันหลุดไปนะครับ สายหลุดไป อ๋อ ไก่รอ สบ โนนจรัญ อ๋อ ครับ ครับ เชียงดาวเนาะ อยู่เชียงดาว ฟังชัดไหม พระอาจารย์ ดักไปอีกแล้ว พระอาจารย์ดักไปนะครับ เงียบไปเสีย เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู ป้าจันกะ แม่คำมูลเน่อ เจ้า ว่าจะได้ อันนั้นดูมาเดี๋ยวนี้ ฮะ อย่างเจ้า เอาว่าไปเลย เอาว่าไป มานึกดูว่าเดี๋ยวนี้เนาะ โอ้ มันอันโรคพยาธิมาเนาะ เฮาจะไปกิ๋นไปตานตางวัดตางวาแต่ก่อนมาเนาะ ได้ไปอะ โอ้ ได้ไป เจ้า เจ้า ทบทวนอันเก่าก็สบายใจ๋ เจ้า อันใหม่นี่ แล้วตี้ไหนก็ได้ไปเนาะ โอ้ ท่านเนาะ มันได้บ่ฮู้ จะได้รวมตั๋วกั๋น ได้ไปแต่ก่อนนะ พระเจ้าได้เห็นเนาะท่านเนาะ ไปได้ไป นั่นเนาะ กึ๊ดใจ๋หา เออ เมื่อใดจะได้ไป กึ๊ดใจ๋หาเนาะ ไปโอ้เนาะ โมทนา เจ้า กราบไหว้ ต่อไป เดี๋ยวจะตึก 58 เนาะ ค้างแหม 2 นาที เดี๋ยวตัดสัญญาณไปของฝ่ายหิน ก็จะมีรายการอื่นเนาะ ถ้าเครือข่ายคลื่นสีขาวนี่ก็จะเป๋นท่านอาจารย์วรรณชัย ชยานันโท แล้วก็ตี้ 94.5 ก็จะเป๋นท่านมหาสมชาติวัดหนองยาว เจริญปอน นมัสการเจ้าค่ะ เมินแล้ว บ่ได้โทร หา เมินแล้ว โอ้ เมินแต๊กะ เจ้า สบายดีเนาะ บ่าเดี่ยวนี้มาอยู่นี่วังน้ำรินนี่ วังน้ำริน ไม่ได้อยู่ในเมืองแล้ว อ๋อ มาทางท่าใหม่อีเนี่ย บ้านสันดอกหวานน่ะ ตรงข้าม หมู่บ้านวังน้ำริน ได้ยินชัดก่อแม่ ชัดเจ้า อ๋อ ชัดดีเจ้า ได้ยินชัดก็ดีแล้วนะ เจ้าค่ะ เมินแล้วบ่ได้โทร เมินแล้ว เจ้าค่ะ อยู่ดีมีสุขเนอะ นมัสการเจ้าค่ะ ฟังอยู่ ขอบคุณ ขอบคุณเนาะ เออ เอาสุดท้ายนะโยมนะ สายสุดท้าย เจริญปอน เจ้า กราบไหว้สาเจ้า พระเจ้า โทรจากตี้ไหน แม่ศรีจันทร์ มณีส้ม ตำบลเจดีย์หลวง อำเภอแม่สวย อ๋อ เจ้า อำเภอแม่สวย เจ้า ฟังชัดดีเนาะ ชัดเจนดีเจ้า ขอบคุณเนอะ เจ้า เจ้า กราบไหว้สาเจ้า เต้าอี้ก่อนนะโยมเนาะ เอาไว้เต้าอี้ก่อนนะโยมเนาะ เดี๋ยวจะเกินเวลาสถานีเปิ้น ขอบคุณทุกคลื่นทุกสถานี ยินดีกับญาติโยมทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน รายก๋านต่อไปก็มีประจ๋ำสถานีแต่ละตี้ ก้อยปะอาตมาแถมใหม่ โอกาสหน้า โจคดีมีชัยทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง